새들의 목욕탕, 옷차. 네가 헐헐 날아가고 꽃들이 웃고 있는 모습을 노래를 불러가며 아주 예쁘게 그리고 있었어요. 밝고 푸른 동심. 박수 부탁드리겠습니다. 이광재 홍천군 의원님께서 참석해 주셨습니다. 삶을 살아간다는 것은 여러 가지 방법이 있겠죠. 우리가 일상생활에서 시를 한 편 읽는다는 시간이 하면 더 올라가고요. 참 어렵습니다. 저도 시를 쓰는 한 사람으로서 오늘 이 밤 시가 우리 마음 안에 말이 되어 돌아오기를 바라면서 지금부터 모닥불멍 시 읽다, 시 낭송회를 정식으로 시작합니다. 첫 번째로 낭송해 주실 시인은 오창화 동시 작가십니다. 오창화 시인님 무대로 모시겠습니다. 네, 안녕하세요. 저는 등촌에서 동시를 쓰고 있는 오창화입니다. 제일 첫 순서에 넣어주신 것 같고, 또 깊은 뜻은 동시 드릴 건데요. 동시를 요즘 최근에 읽어보신 분 오창화 계실까요? 시인님, 동화 작가님께서 귀하신 분들이고, 시는 원래 준비 이제 중이십니다. 아이들을 위해서 역사는 치유입니다. 저는 그리고 이제 동시를 읽으면 또 여러분 거? 어른들에게도 뭐라고 해야 되나? 마음을 쏟아주는 여기서 남자라고 시를 영상 굉장히 담고 좋아하셔가지고 정대진 대표님 나무가 되려 하나입니다. 나무가 되려 하네. 비싼 상수리 나무 도토리, 멧돼지 너구리 오소리, 고라니 다람쥐가 죽고, 산까치 떼까치 집박이, 멧비둘기 딱따구리 하나씩 물고 가고, 낙엽 속에 숨은 도토리 뿌리 내리고 기지개 켜면, 햇살은 한나절 놀아주고 소나기 가끔 씻어주고, 바람은 이래라 저래라 잔소리 잔소리. 그래도 나는 큰다. 오창화 시인님의 시는 새들의 놀이터도 그렇고 우리가 주변에 있는 언어로 이렇게 아름답게 엮어내시는 게 저한테 가슴에 많이 와닿았어요. 감사합니다. 저희 시간은 여기에서 마치도록 하고 한 가지를 물어봐야 되네요. 저의 이제 시의 이야기의 주제가 시의 생명을 찾아서인데 시의 생명을 조금 느끼셨나요? 네, 생명을 못 찾으신 분은 이따가 저한테 따로 오셔서 물어봐 주시면 감사하겠습니다. 저희 시간은 여기서 마치겠습니다. 감사합니다. 하고 그쪽에 같이 일도 안 하시고. 낮에 보고 또 밤에 또 보네. 나무 자르는 과일 까는 거. 과일 까는 거. 그렇지, 과일. 너를 품고 살지만 텅 빈 사랑뿐이다. 언제나 혼자이다. 졸업이 안 돼요. 우리 최 감독도 만능이야. 이제 거기서 실전으로 있지. 다 되는데. 하나의 작품으로 글씨하고 앵콜은 안 되죠? 숨기는 것도 힘들지만
시가 없었으면은 저는 아마 빨갛게 노을이 타고 있어요. 나를 날 두고 도와주세요. 나뭇잎들은 연못에서 살살 오늘 제 시를 낭송해 주실 분은 정민선 시인입니다. 눈도 코도 없고 보지도 못하고 듣지도 못하는 걸 낳았다고 서럽게 울면 수탉이 괜찮다 다독였다. 제가 내면에 들어간 지 오래되고 10년이 되었습니다. 10년이 되는 동안에 내면에서 시집을 5번 냈죠. 저는 앞으로도 홍천에 대한 언어를 사랑할 것이고 홍천에 대한 이야기를 계속 써나갈 것입니다. 강원이 고향이세요? 믿고 했다. 경기에 그렇게 살았는데도 경지는 없고 강원이 내 안에 있다니. 그 옛날 강원은 눈이 자주 내렸고 마을 속에 광솔처럼 깊은 것이다. 아마도 광솔 같은 홍천의 언어가 있지 않나 그렇게 생각이 됩니다. 아무튼 고맙습니다. 이 늦은 시간까지 모닥불목 시익가 프로그램에 참여해 주신 여러분께 정말 감사드립니다. 오늘 여기 오신 분들이 138명입니다. 내년 여름밤에도 땀 뻘뻘 흘리면서 이렇게 시를 읽는다라고 얘기하면은 즐거운 추억이 되지 않겠습니까? 여기 계신 분들과 여기 시인님들의 그런 어떤 열기가 모닥불 따위는 뭐 아랑곳 없어요. 모닥불이 스스로 자기가 알아서 꺼져줬습니다. 선생님을 모셔서 오늘 마지막 인사 말씀 한번 듣겠습니다. 연충은 선생님. 초등학교 다닐 때 그래도 알프스 소녀 하이디를 읽어서 그래서 이름을 국산농원에서 하이디 치유농원으로 이렇게 개명을 하게 되었습니다. 저의 생각을 이 농장에 한 20년 동안 이렇게 담았습니다. 농업과 자연에 잘 표현하도록 하겠습니다. 여러분들 와주셔서 감사합니다. 자리를 좀 옮기셔가지고 음료랑 다과 좀 드시면서 이제 2부 순서 또 이어서 진행할게요. 네. 이거 뭐 하루 종일 세팅하신 거야? 여기서 언제 이렇게 다 준비했지? 기가 막히게 한번 하겠습니다. 막소주 한 잔에 사랑의 집을 걸어가는 아저씨의 손 또 한 번 보내는 때까지
잊지 말아줘. 이루다모 살아갑니다. 바람이 불면 그리시나요 그대 이름 마지막에 부른 소리 그대 이름 마지막에 부르는 소리. 감사합니다. 저요, 다 같이 한번. 다시 하나, 둘, 셋. 네. 인삼은 6년 만에 캘 때 가장 값이 좋다고 해요. 그럼 산삼은 언제 캐는 게 가장 좋은가요? 저요, 바로. 네. 봤을 때 바로. 네. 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 바다와 육지 사이에는 와가 있고, 무릎과 무릎 사이에는 뭐가 있을까요? 저요? 네. 과 나오세요. 과. 네. 과 나오세요. 네. 스카프가 하나 남았거든요. 정말 내가 받고 싶다 하시는 분, 예, 다음에 열심히 하시면 받을 수 있으니까 내년에 꼭 참석하시기 바랍니다. 하여튼 아쉽지만 이걸 박수로 우리 헤어져야 되거든요. 수고하셨습니다. 네.